안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네. 제가 사주를 한 명 가져왔는데 네. 이 사람은 제일 궁금한 게 이성운이에요. 네. 과연 이성운 어떻게 될지. 이성우는 내가 또 전문이지 그러니까 또 내가. 그래서 제가 한번 네. 가져왔습니다. 쪽집게처럼 네. 팍 집어보지. 네, 알겠습니다. 네. 한번 봐주세요. 네. 남자분이시고 음. 여자 남자. 남자예요. 아, 벌써부터 나오세요? 성격 개조해야 돼 일단 이거. 아, 성격이요? 에이, 지똥 구린지 모르고 남 똥만 생각하고 있으면 뭐하노. 에이. 그래요. 성격이 에이. 그렇게 별로예요? 이렇게까지 세상 갖다 싫어하는 사람이 어디 만나. 뭐든지 자기가 만나는 여자 기준치가 다 맞아 떨어져야 되는데. 아 진짜요? 그 정도로 깐깐해요? 그럼 깐깐하지. 10가지가 있으면 10가지가 다 맞아 떨어져야 되는데 오늘 누가 그거 되냐고. 아 진짜. 그럼 너무 순해도 안 돼. 너무 까칠해도 안 돼. 그거 너무 섹시하면 또 버거울 것 같고. 또 그게 내 시간별로 뭐 10명을 만나면 되겠다. 여자는 있어요 이분? 여자 짧아. 짧아 여자가. 짧아. 왜냐면 기준치 안 맞으니까 또 갈아치워 버리는 거야. 그것도 딴 여자가 호감이 있어가 또 만났다가 또 아니면 또 갈아치워. 그래도 이 사람이 잘난 사람인가 보네요. 그렇게 막 여자가 막 그게 지가 아직까지 꼴값 떨고 있는 거지 뭐. 아, 그렇게 꼴값 떨어져서 쌍꺼풀 터져야 된다 이거 아 진짜. 진짜요? 왜 이 사람의 뭐 어떤 매력 때문에 여자들이 약간 지 잘났다고 생각하는 거지. 아 진짜 지가 잘났다고 생각해서 그런 거지. 선생님 보시기엔 잘난 사람 맞아요 근데? 별로 나는 별로. 아 선생님 스타일 아니에요? 이렇게 이런 성격은 여자가 외모도 있잖아. 하루 이틀이지, 그지? 외모도 하루 이틀이야. 맞아요. 하루 이틀이지. 처음에만, 아, 괜찮다, 이까지 그 얼굴 맨날 쳐다봐봐. 눈, 코, 입 똑같이. 성격이 좋아야지. 성격이 이렇게 지랄만데 성격 개조해야 돼. 저희가 저번에 뭐 여자 연예인을 찍었잖아요. 그 사람 성격 뭐 상위 몇 프로라고 하시잖아요. 이 사람은요? 아, 여도 상이 뭐, 꼴값이야. 그 사람 있어요? 이 사람 있어요? 그거보단 여가 좀 낫긴 나. 그래요? 그거보다는 여기가 더 나아요? 아 그래요? 그거보다는 여가 좀 낫긴 낫네. 여는 그래도 조금 인간성은 좀 있어. 인간미는 있어. 아 그런 것도 있어요? 그래도 나는 또 약간의 푼숙기는 좀 있어. 약간 여자를 고르는데 약간 그런 게 문제인가 보네요? 그렇지. 이 자기만의 자기 여자를 만들어야 되잖아. 네네네. 자기 여자가 돼야 되잖아, 그지? 네네네. 자기 여자라는 기준치가 너무 까탈스러운 거지. 아 진짜. 지금은 어떻게 보세요? 옆에 누가 있을까요? 아, 그건 짧다니까. 있으면 뭐해, 짧은데. 있어. 있어봐야 거기서 그런 거지. 결혼을 안 했어요 이 사람. 운은 들어와요. 아이, 결혼을 못한 게 아니라 안 한 거라고. 여자가 없어서 뭐 한 게 아니잖아. 했으면요? 했으면은 몇 번을 갈아치웠지. 4번의 가정은 이뤘겠다. 그런 거를 막 연연해 하는 사람이 아니에요? 없어. 자기의 퀄리티가 중요한 사람이니까. 저는 궁금한 게 선생님 이런 사람들은 그냥 태어날 때부터 그렇게 된 거예요? 아니면 인생을 살다 보니까 뭔가 좀 변형이 된 거지. 변형이 됐어요? 변형이 된 거지. 이런 사람들은 어떻게 해야 돼요? 고칠 수 있어요? 성격 개조해야 된다니까. 선생님이 고칠 수 있어요 이런 사람들? 못 고쳐. 이거 지금 타고난 성미를 어떻게 고쳐. 아 그래요? 오늘 마음에 들면 내일 마음에 안 드는데 어떡해. 이거는 지극히 자기가 잘났다고 생각하잖아. 이거는 딱 하나의 자기 뽐내는 사람이잖아. 올해 너무 여자 얘기만 해서 올해는 어때요 이분? 원래 운기는 괜찮아. 운기는 또 괜찮아요? 운기는 괜찮아. 내년 수도 운기는 괜찮아. 그런 건 일은 괜찮아. 약간의 허당기가 있어갖고 사람이 인간미는 있어. 아 그래요? 허당기는 있어갖고 인간미는 있어 보이네. 있어 보이고
그리고 마음도 여린 면을 있어서 대인관계도 괜찮아. 아 그런 것도 괜찮아요? 그런 건 다 괜찮은데 아, 진짜요? 연애 점을 딱 본다 하면 그게 하자가 있구나. 이 연애 고자인 거지. 연애 보자. 연애 고자지. 연애도 해봐야 아는 건데 연애 같은 연애를 안 해봤으니까 연애 나이가 고자. 이렇게 있으신데 결혼에 대해서 이렇게 얘기가 오간 적도 있었긴 했겠죠? 4번은 거쳐갔다니까. 아. 좋은 인연이 4번은 거쳐갔다니까. 근데 이 사람이 그거. 근데 그게 이제 시기를 4번을 거쳐갔으니까 옛날로 치면 4번 이혼인 거지, 그치? 오. 아, 네 명의 첩을 두는 거지, 그치? 아, 이 방 진짜. 저 방에 첩을 두는 거지, 그치? 그래도 만족을 네 못해, 명의 이 사람은. 인연법이 지나갔으니까 그러니까 인연은 못 만났다고 말은 하면 안 되지. 아, 음. 이분 그러면 가정 환경은 좀 어떻게 좀 지냈을까요? 이 사람 자기밖에 몰라. 아, 거기서도요? 자기밖에 몰라. 아, 진짜. 그거 의심이 너무 극도에 있잖아. 아, 그럼 태어날 때부터 그렇게 태어났나 보네. 의심 까칠한 면이잖아. 까칠한 게 딴 게 까칠한 게 자기밖에 모르잖아. 아, 진짜. 이기주의자잖아. 이기주의자. 이기주의. 남자가 자기밖에 모르면 이기주의자지. 뭐. 뭐든지 기준치가 자기로 이루어진 거잖아. 장점은 없어요. 그 내가 그랬잖아. 약간의 허당기에 인간미는 있다니까. 마음은 여린 면은 있다니까. 그게 장점이에요. 여자한테 장점은 없어요, 이 사람이. 막 여자한테 내 여자한테 막 다 해주고 뭐 그런 건 없어요. 근데 그러지는 않아. 아, 또 그렇지도 않아요? 여가 한 40대 초반인가 40대 초반이라고 해야 되나? 네. 여자인데 한번 되게 놀란 적이 있어. 아, 진짜. 여자인데 한번 되게 놀랬다고. 놀래고 난 뒤부터 여자애를 더 가까이 가는 게 더 힘들어지. 안 그래도 까칠한데 여자한테 놀래버렸잖아, 그치? 너 여자한테 뒤어버렸잖아, 그치? 뒤어버렸으니까 가까이 가기가 힘든 거지. 아, 진짜. 그 지보다 더한 년을 만난 거지. 아, 진짜요? 자기보다 더한 사람을 만난 거야. 근데 이 사람은 만약에 착한 사람을 만나도 이어가기는 쉽지가 않아요. 아이, 너무 착하면 재미없어 해. 아, 또 그런 면에서? 그렇지. 얘는 좀 매력 있는 여자를 좋아하니까. 그래서 못했고. 매력적인 여자. 누구야? 알려드릴게요. 배우예요, 배우. 누구? 잘난 사람이요. 이서진 씨. 이서진이. 개새끼네. 결혼을 아직 안 했어요. 이 사람도 과거에 연예인들 진짜 많이 만났어요. 김정은 씨부터 해가지고 이효리 씨도 뭐 만났다는 얘기가 있고 뭐 했는데 그러면 그냥 본인이 안 하는 거네요. 그러면. 안 하는 거야. 40대 초반에 여자한테 뒤어버렸다니까. 뒤어버렸다. 그렇게 해서 뭔가 좀 그런 걸과 뭐 할 마음이 빡 떠나버리고. 없어. 그리고 자기 여자라는 기준치가 있잖아. 갖다 싫어. 갖다 싫어. 허당기도 있고 인간미도 있고 정감도 있어. 마음도 여린 면도 있고 다 좋아. 다 좋아. 사람 그것도 대인관계도 좋아. 이 사람은 대인관계도 좋고 다 좋은데 자기 여자를 고르는 그 기준치가 엄청 갖다 싫었다는 거지. 신이 공평한 거네. 이 사람은 없지. 똑똑하고 능력도 다 좋은데. 다 있어. 다 있는데 이 연애만큼은 힘든 거야, 이 사람. 이 사람이 아무튼 집안도 어마어마해요. 우리가 막. 그게 그런 거는 다 갖춰져 있으니까 근데 필요가 없지. 뭐. 선생님 그런 어마어마한 환경에서 자라오면 솔직히 선생님 말씀대로 자기밖에 모르고 뭐 그럴 수도 저는 있다고 생각을 하거든요. 근데 만약에 이 사람이 환경이 어려운 환경에서 살아왔으면은 인생도 변했을까요? 지금 뭐 이런 결혼이나. 그렇지, 변하지. 변하지. 근데 뭐 타고나기를 이렇게 타고났는데 의심병도 많은데다 이기주의자지. 자기밖에 모르지. 뭐든지 기준치가 자기 기준치잖아. 이 사람이. 기준치가 자기 기준에 딱 가지고 있잖아. 그러니까 여자 보는 눈은 이제 딱 10명을 데리고 살면 딱 맞아 떨어져. 왜냐면 순한 여자, 까칠한 여자, 섹시한 여자, 현모 양처 10가지를 다 두루두루 갖춰야 되잖아, 그치? 그러니까 10명을 데리고 살면 딱 맞는 거지, 이 남자는. 조선으로 가야겠네. 그렇지, 없지, 이 남자는. 쉽게 마음을 가기가 힘들다니까, 이 사람은. 쉽게 마음을 주기가 힘들어. 이 사람 그러면 결혼할 마음은 있어요, 본인이? 지금은 그렇게 마음이 없어. 그러면 그냥 이렇게 평생 살 것 같아요? 그냥 주어진 대로 사는 거지. 주어진 대로?
너무 안 좋은 것만 얘기했으니까 조금 뭐 조심해야 될 점에 당부에 한 아니 말씀. 일적인 부분도 네. 지금도 괜찮고 내년 수도 괜찮고 네. 지금 뭐 특별하게 일이 있거나 이런 거는 없어. 문제될 것도 없고 문제 삼을 것도 없고 다른 거는 다 괜찮아. 근데 내가 그러잖아. 성격 개조시켜야 된다고. 성격만 바꾸면 되는데 근데 성격은 타고난 성미를 바꿀 수는 없잖아. 그치? 그리고 환경 속에서도 모든 걸 갖추고 살아는 사람인데 부족함이 없잖아. 선생님한테 개조해달라면 어떻게 해야 돼요? 개조 안 된다니까. 아 그래도 죽어도 해달래. 아 그냥 가라 그래요. 개조 안 돼. 그냥 살아라 그래야지. 음. 너 멋대로 살아라 이래야지. 안 되지. 마지막으로 이분한테 한마디 해주시고. 그냥 멋대로 사세요. 네, 재밌게 사세요. 네. 알겠습니다. 감사합니다.